ఆర్థికంగా ఇబ్బందులు ఎదుర్కొంటున్న షాద్నా నియోజకవర్గంలోని అన్ని గ్రామాల నుంచి వారందరికీ ఒక ఆర్థిక భరోసా ఇస్తూ థామస్ అన్న, గీతక్క, శ్రీనివాస్ రెడ్డి, వీణా, వీరారెడ్డి వారి ఫౌండర్స్ అంతా కలిసి ఈ యొక్క వృద్ధాశ్రమమును నడుపుతూ వారి ఆలన పాలన చూస్తూ ఇంకా సామాజిక సేవలు విస్తరించాలి, ఇంకా మేము ఎక్కువ సేవలు చేయాలి అనే తపనతోని ఇవాళ 132 మందికి పేద మహిళలకు ఇలా సొంతంగా వారు స్వయం ఉపాధి సాధించుకోవడానికి కుట్టు మిషన్ల పంపిణీ జరిగింది. ఇక్కడ చాలా సంతోషంగా ఉంది. ఇవాళ ప్రభుత్వాలు చేయలేని పని, పాలకులు చేయలేని పని ఇలా పేద మహిళలకింత అండగా నిలబడ్డది ఎఫ్సి అని అంటే వారందరికీ, వారి నిర్వాహకుల ఫౌండర్స్కి అందరూ కూడా మా కాంగ్రెస్ పార్టీ తరఫున, నా తరఫున వారికి ధన్యవాదాలు, శుభాకాంక్షలు, కృతజ్ఞతలు కూడా చేయడం జరుగుతూ ఉంది. మేము కూడా వారు చేసే కార్యక్రమాలకు పూర్తి స్థాయిగా అండగా నిలుస్తాం. వారు నిర్వహించే కార్యక్రమ సామాజిక సేవల్లో మేమందరం భవిష్యత్తులో కూడా భాగస్వాములు అవుతాం. కాబట్టి నిరంతరం ఈ కార్యక్రమాలు కొనసాగాలి, సామాజిక సేవలు కొనసాగాలి. వృద్ధాశ్రమంలో వృద్ధులకు వారి ఆలన పాలన చేయడానికి వారికి పూర్తి శక్తిని ఆ భగవంతుడు ఫౌండర్స్ మేనేజ్మెంట్కి అందరికీ కూడా భగవంతుడు ఆయురారోగ్యాలు ఇవ్వాలి. ఇంకా దాతలను కూడా ఎంతోమందిని ఇచ్చే విధంగా వాళ్ళ మనసు కలిసే విధంగా కూడా ఆ భగవంతుడు చేయాలని కోరుకుంటున్నాను.